สวัสดีจ้าทุกคน Hello everyone นี่นะคะเพื่อนๆ นี่ มื้อนี้นิงพามาเก็บเห็ดจ้ะพี่น้อง นี่ ฝนก็ตกจ้ะพี่น้อง เก็บเห็ดเผิ้งหวานกันจ้ะ ไปกันจ้า ไปเก็บเห็ดกันจ้ะ พี่น้องเบิ่งจ้ะเบิ่ง นี่ ว้าว นี่นะคะเพื่อนๆ ขาใหญ่ นี่ เบิ่งขา สวยจ้ะพี่น้อง สวยๆ นี่อีกดอกหนึ่ง เบิ่งจ้ะ หนอนจะกินเหรอ นี่ สวยๆ นะคะเพื่อนๆ ออกอีกบ่นอ นี่เนาะจ้ะพี่น้อง หาอีกจ้ะ หาอีก ว้าว สองดอกสวยๆ นะคะเพื่อนๆ นี่ ขาใหญ่ๆ ไปจ้ะ หาอีกจ้ะพี่น้อง นี่จ้ะพี่น้อง ดอกหนึ่ง ว้าว ดอกนี้สวยอ่ะ นี่เนาะ นี่ สวยๆ ไปเลย นี่ ว้าว สวยมากนะคะเพื่อนๆ นี่เนาะ นี่ ดอกนี้ทากยังบ่กินจ้ะ นี่ งามๆ จ้า ไปจ้า หาต่อจ้ะ เบิ่งจ้ะพี่น้อง เห็ดอันนี้ เต็มอยู่นี่ เห็ดเผิ้งขาลายสีขาว นี่จ้ะ เต็มป่าเลยจ้ะนี่ เห็ดอันนี้มันก็จะไม่อร่อยนะคะเพื่อนๆ นี่ เผิ้งขาลายสีขาวเต็มป่า มันใหญ่เหรอจ๊ะ นี่ นี่จ้ะ เบิ่งดอกนี่ เฒ่าแล้วจ้ะ นี่จ้ะพี่น้อง ดอกหนึ่ง โอ้ย เบิ่งจ้ะ ขาอวบๆ นะคะเพื่อนๆ นี่ นี่เนาะ ขาใหญ่ๆ อวบๆ จ้ะ เบิ่งจ้ะพี่น้อง เริ่มมีทากมีหนอนเหรอ แต่ก็สวยนะคะเพื่อนๆ ขาแน่นจ้ะ นี่ ไปจ้ะ หาต่อจ้า หาต่อ หาต่อจ้า เบิ่งจ้ะพี่น้อง เผิ้งหวานน่ารักน่ารัก นี่จ้า ว้าว นี่เนาะ เบิ่งจ้ะ ดอกกำลังงาม สวยงามมากนะคะเพื่อนๆ นี่ ดอกนี้สวยเลย เนาะ ไปจ้า ไปจ้า หาต่อ ว้าว หาต่อจ้า นี่จ้าพี่น้อง ว้าว ดอกนี้ ดีนะนี่ที่มาทัน เนาะ นี่จ้ะ สวยอยู่ ได้อยู่ เนาะ นี่จ้ะ ได้ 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 ไปตาหา หากันต่อจ้า เบิ่งพี่น้องดอกนี้ โอ้ เนาะ เกิดมาก็หนอนกินเลย นี่จ้ะ แต่ก็ได้อยู่เด้ นี่เนาะ ทางในได้อยู่ เอาจะเอา นี่จ้ะพี่น้องอีกดอกหนึ่ง ขา เบิ่ง ขาใหญ่จ้ะพี่น้อง ปิดลง ขาใหญ่ดอกสวยนะคะเพื่อนๆ นี่ สวยจ้ะ นี่จ้ะพี่น้อง เห็ดได้ส่ำนี่ละจ้ะ นี่เนาะ ไปหากันต่อจ้า เบิ่งพี่น้อง เห็ดเผิ้งหวานดอกนี่ โอ้ย หนอนกินแล้ว เบิ่ง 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 เห็ดอันนี้ เบิ่งเห็ดเผิ้งหวาน ดอกหนึ่งมาโผล่นำเขา นี่จ้ะ ออกมาแบบพิการนะคะเพื่อนๆ นี่ อีกดอกหนึ่งพี่น้อง เห็ดกำลังออกนี่ นี่จ้ะ ออกมาบ่งามเลยหม่องนี่ นี่จ้ะ เห็ดอื่นๆ ต่างๆ เยอะแยะมากมายนะคะเพื่อนๆ นี่ นี่ เบิ่ง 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 พี่น้อง ป๊าด อันนี้เห็ดหนังไก่เด้อ นี่ เห็ดหนังไก่ อันนี้เห็ดอันนั้นพี่น้อง เห็ดเผิ้งอันนี้จ้ะ เผิ้งเนย เบิ่ง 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 นิ่งสิพาเก็บเอาดอกนี้ ว้าว นี่เนาะ ตุมุติมิจ้ะพี่น้อง เบิ่ง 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 นี่ สวยอยู่นะคะเพื่อนๆ นี่เนาะ นี่ก็สวย อุ้ย เห็ดกำลังออกเด้อพี่น้อง นี่ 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 เบิ่งดอกนี่ นี่ สวยงามเนาะ โพนหม่องนี้ มันเป็นโพนเด้อพี่น้อง เป็นโขดหินจ้ะพี่น้อง เห็ดหลายหลาย อันนี้ก็จะเป็นเห็ดเผิ้งอื่นๆ เนาะพี่น้องเนาะ เบิ่งจ้ะ นิ่งเก็บ เดี๋ยวๆ พูน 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 เผิ้งเนย เผิ้งต่างๆ นะจ๊ะเนาะ อันนี้เผิ้งหยังนอนี่ ตะปุติปิ นี่ แม่นเผิ้งอันนั้นล่ะจ้ะพี่น้อง นี่ เผิ้งอันนี้ล่ะจ้ะนี่ เนาะ ว้าว ว้าว เห็ดกำลังออกจ้า เบิ่งจ้ะพี่น้องดอกนี่ อื้อหือ ขาใหญ่มาก นี่นะคะเพื่อนๆ ดอกยังสวยยังดีอยู่จ้ะพี่น้อง นี่เนาะ สวยจ้ะ สวยขาใหญ่นะคะเพื่อนๆ นี่ นี่จ้ะ หนอนกิน หนอนกินทั้งหัว หาต่อจ้า พี่น้องเบิ่งจ้ะดอกนี่ ดอกใหญ่ ดอกใหญ่ หนอนลงบ่เนาะ โอ้ย ขานิ่มแล้วจ้ะพี่น้อง นี่จ้ะ เห็ดอันนี้ เผิ้งน่าจะได้อยู่นะ ลองเอาไปเบิ่งจ้ะพี่น้อง ไปตัดเบิ่งเนาะ ป๊าด พี่น้อง เห็ดดอกนี้ โอ้ย เห็ดเกิดหนอนกินก่อนพี่น้องเนาะ เดี๋ยวๆ เบิ่งจ้ะ เอาได้อยู่เด้อจ้ะเด้อ นี่ เบิ่งจ้ะ หนอน หนอน หนอนกินก่อน เอาจ้ะ ไปตัดเอาดอกมันเนาะจ้ะเนาะ ไปจ้า ไปจ้า เบิ่งพี่น้อง ทากกินเบิดละนี่ โอ้ เนาะ เสียดายอะ เนาะ อันนี้ก็เน่าละ เบิ่งดอกนี่ เน่าถิ่มเบิดแล้วพี่น้อง นี่อีกดอกหนึ่ง เบิ่งทาไล่จ้ะพี่น้อง นี่ สวยอยู่ สวยอยู่ เอาได้จ้ะ เอาจ้ะ เอา เห็ดหนังไก่พี่น้อง นี่ ดอกสวยมากนะคะเพื่อนๆ นี่จ้ะ สวยๆ จ้ะ นี่ สวยมาก นี่ โอ้ยเนาะ นี่ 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 อีกดอกหนึ่งพี่น้อง ว้าว ว้าว หม่องนี้เป็นกลุ่มเลยจ้า ขอบอก นี่เนาะ เป็นกลุ่ม เป็นกลุ่มจ้ะ นี่ ว้าว หมาน หมาน เจอเห็ดหนังไก่ นี่จ้ะ นี่จ้ะ เอานี่ นี่จ้ะ นี่ โอ้ย พี่น้อง หาอีกจ้ะ หนังไก่จ้ะ หนังไก่ นี่เนาะ นี่จ้ะ พี่น้อง หนังไก่สวยๆ เนาะ นี่จ้ะ นี่ พามาเบิ่งเห็ดดำ เห็ดดำกำลังน้อยจ้ะพี่น้อง นี่ นี่ กำลังดอกน้อยๆ เต็มเลยจ้ะพี่น้อง นี่ดอกใหญ่แน่ก็มี เบิ่งจ้ะ นี่ น้อยๆ นี่เห็นบ่ เดี๋ยวนิงพามาเก็บเนาะ เห็ดเหลืองจ้ะ เห็ดเหลือง นี่ ไปจ้ะ หาต่อ เห็ดดำจ้ะพี่น้อง เบิ่ง ขายาวๆ นี่จ้ะ ขาใหญ่ๆ ยาวๆ นี่ ดอกใหญ่ๆ ขา เบิ่งจ้ะ ขา สะออนเนาะ ดำดอกใหญ่ๆ เบิ่งขา เบิ่งจ้ะ ขายาว ใหญ่ๆ เห็ดเหลืองจ้ะพี่น้อง นี่จ้ะ นี่ลงมาก็จะเป็นเห็ดดำเด้อพี่น้องเด้อ นี่เห็ดดำ ยังบ่ใหญ่ดีพี่น้อง ยังเราบ่มักเก็บอัน เพิ่นยังน้อย เก็บบ่ม่วน ถ้าเก็บตอนพู้น ดอกใหญ่ๆ นี่จ้ะ นี่จ้ะพี่น้อง เห็ดดำพี่น้อง นี่ สวยๆ จ้ะ บิ่งจ้ะพี่น้อง ขาสวยๆ เนาะ นี่ นี่จ้ะพี่น้อง ดอกใหญ่ๆ เห็ดดำดอกใหญ่ๆ ขาใหญ่ๆ ขายาวๆ น้อยๆ นี่นะจ๊ะพี่น้อง เห็ดนิ้งมื้อนี้จ้ะพี่น้อง นี่ ได้เกือบครึ่งตะกร้านะคะเพื่อนๆ นี่จ้ะ นิ้งมา นิ้งฟ้าวจ้ะพี่น้อง เก็บแป๊บเดียวจ้ะ เดี๋ยวนิ้งมีเวลาสิพามาเก็บม่วนๆ จ้ะพี่น้อง นี่ นิ้งต้องไปฝึกงานต่อจ้ะพี่น้อง นี่ นี่เนาะจ้ะ อันนี้ก็จะเป็นเห็ด เห็ดดำ เห็ดเหลือง แล้วก็เห็ดหนังไก่เนาะพี่น้องเนาะ นี่ เราเจออะไรเราก็เก็บนะคะเพื่อนๆ นี่จ้ะ เราก็ได้ อันนี้จ้ะ นี่ก็แยกตะกร้าเนาะ เดี๋ยวมื้อหลังสิพามาเก็บเห็ดดำเด้อพี่น้องเด้อ เห็ดดำ แต่ว่ามันต้องหาอันป่าดอกใหญ่ๆ จ้ะพี่น้อง เพราะว่าช่วงนี้มันยังบ่ใหญ่เนาะ มันใหญ่เป็นบางหม่องจ้ะ ถ้ามาเก็บช่วงอีกเดือนหนึ่งน่ะ มันจะใหญ่เบิดทุกหม่องเลย บ่ต้องหาหลายจ้ะพี่น้อง นี่จ้ะ นี่เนาะ นิ้งก็ขอบคุณหลายๆ เด้อจ้ะ สำหรับคนที่เข้ามาเบิ่ง เข้ามาติดตามกันเนาะจ้ะเนาะ ขอบคุณหลายๆ จ้า เจอกันคลิปใหม่จ้ะ Thank you for watching. See you next video. นี่